আসসালামু আলাইকুম। Welcome to Sylhet to London. আবারও আপনারার মাঝে আমি লইয়া আইছি আর একটা ভিডিও। প্যারিস থাকি আপনারা দেখতা পাররা লেখা আছে রিসেপশন। আপনারা দেখউক্কা আর সৌন্দর্য উপভোগ করউক্কা। আর কিতা খবর সবর জানাইবা আর দেখবা। আমি আপনারার লগে রায়হান আহমদ রিমন, প্যারিস, ফ্রান্স থাকিয়া, প্যারিস গেইটর কান্দাত থাকি আপনারারে দেখাইরাম আমি ভিডিও। আপনারা দেখউক্কা, অনেক সুন্দর ইখানোর মাঝে সাজানি অইছে, দেখতা পাররা আপনারা। আমি গেছে কালকে একটা ভিডিও করাইছলাম ই জাগাতেই, আমার এক বন্ধুরে দেওয়াইয়া। আপনারা দেখরা, আর কে কুন জাগাতেই দেখরা অবশ্যই কমেন্টর মাধ্যমে জানাইবা। সায়েদ ভাই, nice France, thank you চাচা। আপনে জানাইবা লাগি। আর সবটা ঠিক আছে নি, ভয়েস ক্লিয়ার আছে নি, জানাইবা। আপনারারে আমি বিভিন্ন সাইট ঘুরে দেখাইরাম, আর দেখাইরাম, দেখউক্কা, দেখউক্কা, আমি আরো কান্দাত গিয়া দেখাইমু আরো বিভিন্ন জিনিস অকল। আপনারা দেখতা পাররা ডিসপ্লে করা অইছে কিছু কিছু জিনিস। আইস, আইসে স্নো যেটারে কই আমরা, স্নো দিয়া, স্নো লাখান নাকি, ওটা দিয়া একটা ডিসপ্লে করা অইছে। আর দেখতা পাররা আমি দেখাইরাম আপনারারে। সিলেট, thank you. Sylhet থাকি একজনে দেখরা। আর দেখরা সাইডে বিভিন্ন জিনিস দোকানো সাজাইয়া তো অইছে, আপনারারে দেখাইরাম। খুব সুন্দর লাইটিং করা অইছে। আর ইখানো অনেক মানুষ আইছইন। আপনারা দেখরা কেউ ফুল বিক্রি কররা, এক একজনে এক একটা জিনিস কররা। আর বিশেষ করি আজকে আমি ছোট ছোট লাইভ অকল করছি, প্রায় 15 মিনিট, 10 মিনিটর লাইভ। আপনারা জানইন যে আমি এক এক জাগাত গিয়া যত সময় উবাইছি, অত সময় আপনারার লগে আমি সময় দিছি। Nice Paris, France. Thank you, আপনে জানাইবার লাগি। আল আমিন ভাই, আপনারা দেখরা। আর ভিডিও ক্লিয়ার আছে নি একটু জানাইলে আর একটু ভালা অইবো। আসলে, ইনশাআল্লাহ, অখন লং লাইভ করমু, কারণ অখন আপনারারে দেখাইমু চাচা, লং লাইভ কইরো। আমি আপনারারে কিছু জিনিস দেখাই। আর সামনে আছে আমরা যেটারে কই ঐতিহ্যবাহী প্যারিস গেট, যেটা আমি 2 ঘন্টা আগে মনে হয় প্যারিস গেটেই লাইভ করছিলাম দিনর বেলা, আর এখন মনে করিলাম রাত্রের বেলা আপনারারে আবার দেখাইবার চেষ্টা করলাম। এটা মেট্রোর রাস্তা, আপনারা যারা প্যারিস আছইন অবশ্যই চিনরা। আর তো আমি আছি আপনারার লগে। দেখউক্কা চাই আমারে কেমন লাখান লাগে। আমার মাস্ক চাইলিছে, আগের ভিডিওত কইছিলাম আমার মাস্ক হারিয়ে গেছে, মাস্ক কিন্তু আমার প্যান্টর পকেটো আছে। আর এখন আপনারারে দেখাইলাম। আর কউক্কা চাই কার খবর কিতা জানাইবা। আমি কমেন্ট পাই না, আমার কমেন্ট পড়ইন না। অবশ্যই পড়মু, তাহমিনা চৌধুরী। আসলে কমেন্ট যায়গি, বুঝছইন নি? কমেন্ট তো পড়রা সবে। ঠিক আছে ভাই, thank you, আপনে জানাইবার লাগি। ঠিক আছে সবটা। আর দেখরা নি আমার পরেদি কত সুন্দর ফুল সাজানি অইছে, যেমন আমার বিয়া কি মনে অইলো, আমার বিয়াও লাগছে ইখানো। অনেক চাচাইন্তে দেখরা, আপনারা আসলে খারাপ মাইন্ডে নিবা না, আমি কইছি ঢং কইরাউ, বিয়াও লাগছে আমার। আসলে একটা আমি ঢং করি কইছি, আপনারারে দেখাই, দেখতা পাররা অবশ্যই। আমি ছোট করিলাম আবার। আর দেখতা পাররা মানুষ, অনেক মানুষ ইখানোর মাঝে, ইখানো অনেক মানুষ আছইন। ইনশাআল্লাহ যাইব ফ্রান্সতে। ওই ভাই, ইনশাআল্লাহ, ইনশাআল্লাহ আইবায় ভাই। আর দেখউক্কা, সবে কমেন্ট করবা, আর যদি ভিডিও ভালা লাগে অবশ্যই শেয়ার করবা, তেনে আর একজনে অবশ্যই দেখতা পারবা যে ভিডিওটা। আর আমি অনেক মায়ার ভাইয়াইন অকল আছইন, সবে শেয়ার করবা, লাইক দিবা, কমেন্ট করবা। আর যদি লাইক শেয়ার দিলে মনে করি লউক্কা, একটা জিনিস আছে না নি, মায়া বাড়লো। তে আরেক দিন আমি আইলাম লাইভো আপনারার লগে, বুঝছইন নি? আর দেখতা পাররা মানুষ যাইরা চতুর্দিকে। Wow, thank you, Aminur রহমান ভাই, thank you আপনারে। দেখতা পাররা এখানো অনেক মানুষ আইরা যাইরা। আমি এক জাগা থাকিও কররাম ভিডিও, কারণ আটরাম না, আটলে হয়তো নেটওয়ার্কে সাতাইবো, আর কইবা নেটওয়ার্কর অবস্থা কিতা। আটমু একটু পরে, আমি যাইমু সামনে, সামনের গেইটো। কেউ তো কইলা না আমারে দেখতা। শুভ বিবাহ, thank you. বিয়া করলে অবশ্যই কইমু আপনারারে, বুঝছইন নি? তারপরে দেখাইলাই ভাইতারে। আর একটা জিনিস ভাই ফালাইছি, আল্লায় জানইন। যদি পরে তে আমার 300 ইউরো ফিনিশ, বুঝছইন নি? আমার সানগ্লাস খান্তা আনছিলাম লগে। অনেক ভালা লাগের দেখাইয়া, দেখিয়া। Thank you আপনারে, ভালা লাগা লাগি। অবশ্যই আপনে শেয়ার করবা, আমি জানি। অবশ্যই আপনে শেয়ার করবা। আর আপনারারে অখন আমি আটি আটি দেখাইরাম। আপনারা দেখউক্কা। আর ঠান্ডা লাগের। কেউ আমারে একটা জ্যাকেট গিফট দেইন জানু। কেউ লেখউক্কা যে ইয়েস, তে বুঝমু আপনারা আমারে দিবা জ্যাকেট। না, একটা জ্যাকেট কইছি গিফট করা লাগে, সেটা বয়কট করেছি এই দেশে কে তোমরা ফরম্যাট দিরায় নানি, ফরম্যাট দিরায় নানি। ভাই, আপনে বয়কট করলে তো কিছু করার নাই ভাই, আমরা তো আর এই দেশো আইছি হিসাবে তো আমরা তো আর করতাম পাররাম না। আমরা তো আমরার ধর্ম লইয়া আছি ভাই, এই ধর্ম লইয়া কেউ তোমার আর এখানো কিতা করের না, বুঝছইন নি? নেট ঠিক আছে, সামনে গিয়া দেখান, প্লিজ। আর সামনে দি যাইরাম চাচা, আপনারা দেখতা পাররা, আমি সামনে দি যাইরাম। আসলে অনেক গাড়ি দল অই গেছে এখানো, জাম, ট্রাফিক জামও পড়ছে। আর অনেক মাইনষে ছবি তুলরা, পোজ মাররা, বুঝছইন নি? নাইস লাগের, thank you জানাইবার লাগি, আপনে সুন্দর লাগের। ভাই, নাইস লাগের। ইয়েস। ভাই, আমারে একটা জ্যাকেট দিবা ভাই, ইয়েস লেখছইন যখন, ভাই একটা জ্যাকেট দিবা কইছইন। আমি আটি আটি যাইরাম। যে প্যারিসর যে ঐতিহ্য, এটা অনেক পুরানা, অনেক আগের ই গেটটা, প্যারিস গেট। যে চায় চিনইন আসলে, যারা এখানো আইছইন, সবেও চিনইন Paris gate. Paris gate আসলে অনেক সুন্দর জাগা, আর সবে ওই জাগাত আইন। ওই হিসাবে আমরাও আইলাম। আর প্যারিস গেটর একটা ভিডিও আমি আপনারারে দিমু। প্যারিস গেটর গেট অফ করি দিব হ্যাপি নিউ ইয়ারর সময়। হ্যাপি নিউ ইয়ারর সময় ইনশাআল্লাহ প্যারিস গেট থাকি আমি লাইভ ধরমু। ওই চ্যানেলর মাধ্যমে আপনারারে দেখাইমু প্যারিস গেট কি সুন্দর করে, তারা আরও সুন্দর করবো। অর্থাৎ যত দিন যাইবো আর কি প্রতিষ্ঠিত অইবো ওখানেও। আর দেখতা পাররা লইয়া যাইরাম আটি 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 আপনারারে দেখাইয়া। আসলে আজকে আমি অন্য একটা সিম ভরি আনছি আমার ফোনর মাঝে, আমার যে অরিজিনাল যে সিম চালাই, যে সিম লাগাইল নাই, এর কারণে আমি সবসময় চিন্তা কররাম নেটওয়ার্কর জন্য। নেটওয়ার্কর চিন্তা কররাম। আপনারা দেখউক্কা। আর লগে আছি আমি আপনারার। অনেক মানুষ আইরা। দেখতা পাররা। দেখউক্কা, আমি অখানো থাকিয়া আপনারারে এক মিনিট দেখাই। আবার দেখউক্কা। High Ryan. High Ryan. Thank you ভাই আপনারে। এরা আমার লগর সহপাঠী অকল, আমার রুমরও সব, তারার লগেও বেড়ানিত বারইছি। আর ও দেখউক্কা, বড় ভাই, আমার বড় ভাই। হ্যাঁ, ভালা আছো নি? কিতা খবর? ও তো ভাই সাব আছি। আপনারে তো অঙ্কে সবে দেখিলারা। ইয়া আল্লাহ, তো ভাই, ঠান্ডা। হ্যাঁ? ঠান্ডা, ওই দেখো, ঠান্ডা। ইয়া আল্লাহ। হ্যাঁ, এনজয় করো, এনজয় করো। ওই ভাই, দেখো, ঘুরাইয়া। বহুত জাতর পাগল দেখছি, ও যে একদম পাগল, এই নলাখান পাগল দেখছি না, তাইন রোডর মাঝে গিয়া নাচরা, বুঝছইন নি? আসলে দেখার মতো জাগা প্যারিস, আপনারা দেখতা পাররা। জানি না কতক্ষণ কার গেছে কেমনখান লাগে। আমি একটা ফুল দেখাইমু আপনারারে, দেখতা পাররা ফুলটা অনেক সুন্দর। আর ই ভিডিওটা আসলে আমি আগর দিন করাই দিছি, করাই রাখছি। অবশ্যই আপনারা দেখতা পারবা, আমরার কুনু চ্যানেলর মাধ্যমে, ইংলিশ চ্যানেলর মাধ্যমে হয়তো দেখতা পারবেন ভিডিওটা। আর দেখাইতাম নি না কিতা করতাম, আপনারা জানাইবা। কারণ দেখলাম তো অনেক বারে যারা দেখছইন নি, একটা ফুল বানাইছে তারা। কমেন্ট করিয়া জানাইবা, লাইভো থাকতাম নি না যাইতাম গি। যদি কইন আপনারা যে আরো থাকতাম আমি, অবশ্যই আরো থাকমু আপনারার লগে। সব সময় আছি, থাকমু ইনশাআল্লাহ। দেখউক্কা আপনারা। ভিডিও কররাম, আপনারা দেখউক্কা। নেটওয়ার্কর কোয়ালিটি আবার জানাইবা চাচা, খুব সুন্দর লাগে। Thank you চাচা, জানাইবার লাগিয়া আমার জাকির চাচারে। তুমি দেখিলাও একটু, আর তুমার ভাতিজার কি বিয়ার সাজ সাজাইছি, বুঝছো নি? ওই আগে লোক সাজাইলাই, কিতা কও চাচা? বুঝছো নি? ও সাজাইলাম আর কি। ওই চাচা তারারে দেখাই। আটি আটি। ও দেখো, একটা জিনিস দেখাইলাম আমি। আপনারা দেখতা পাররা। আর কিতা দেখাইতাম আপনারারে? আসল জিনিস যদি অখন দেখাইলাই, তে পরে যদি কইন আবার যে সব যাইতা কি গিয়া ঘুমাই দিতা, এর কারণে আসল জিনিস দেখাইরাম না। আর যদি কও, কমেন্টর মাধ্যমে কেউ যদি লেখো যে দেখাইলাও ভাই, অবশ্যই দেখাই দিমু। বুঝছইন নি? দেখতা পাররা, গাড়ি দৌড়ে দৌড়ে দি। আমার কমেন্ট দেখইন না কেনে? কইলাম নু একদিন আইফেল টাওয়ার দেখাইতা। অবশ্যই আজকে আমি আইফেল টাওয়ার দেখাইছি, আপনে জানি না দেখছইন কিনা, আমরা একটা ভিডিও করছি আইফেল টাওয়ারে একটু আগে। আর আপনারা দেখরা অউ সামনে যেটা দেখা যার, ওটার নাম অউ Paris gate. Paris gate ওটা। আর আপনারারে যদি আমি আরো দেখাই, অনেক গাড়ি জাম লাগাইল আজকে, দেখতা পাররা জাম লাগি গেছে, কারণ সব মানুষও আজকে তো ক্রিসমাস হিসাবে সব মানুষও বাইরে। আর দেখতা পাররা এখানো বিয়ার দাওয়াত পাইলাম না। সাহেব চাচা, ইনশাআল্লাহ বিয়ার দাওয়াত পাইবা। বিয়ার সাজ সাজাইছি প্যারিস, আর বিয়া করমু বাংলাদেশ। তে তো অইযিবো নানি। দেখতা পাররা ইখান সুন্দর আছে। আমার আতে কেনে অতটা কাঁপে। আতে মনে হয় আজকে খাইছে না, এর কারণে কাঁপে। বুঝছইন নি? ওই ভাই সাহেব, তো ওই ভাই সাহেব, চলের, চলের। আপনার রুম কোন জায়গাতে সাহেব? আমার রুম লা প্লেন ভাই, আপনার? আমার তো গার্ডন ভাই। গার্ডন থাকইন নি? কেন তো, আচ্ছা। কেন কইলাম না আমি কিচ্ছু, ও বাদ বাকি বুঝিলাও। অনেক সুন্দর ইখান। আসসালামু আলাইকুম আফা। ভাই, আমি লন্ডন থাকি দেখরাম। ওই চাচা, আমি জানি, সিলেট তো দ্বিতীয় লন্ডন হিসাবে লন্ডন থাকিও দেখরায়। ইখান তো আমরা জানি। যারা সিলেট থাকি দেখরা লাইভ, এরা তো লন্ডন থাকি দেখরা। বুঝছইন? এরা তো আর কিছু কওয়া যায় না। খাই কি না, ইটা আমার বিষয়, আর অত হালাক কেনে, ইটা আল্লার বিষয়, বুঝছইন নি? হালাক কেনে, ইটা আল্লায় জানইন। আর খাই কি না, ইটা তাদের রুচির উপরে। আসলে আপনার প্রশ্নর উত্তর পাইলিছইন। দেখো, আমারে কত সুন্দর লাগে। জাকির চাচা, স্ক্রিনশট মারিও চাই একটা তা। ছবি টবি তুললাম না বা, এর কারণে কইরাম স্ক্রিনশট মারিত, তাই মনে করলাম দেশ থাকি ছবি তুলে আনলাম। দেখাইছি আপনারারে। আল্লাহ, যে ঠান্ডা লাগে রে। Very nice, thank you. Comment করলে খালি অইতো নায়, অবশ্যই শেয়ার করবায়। আর শেয়ার দিতাম ভাই, এরা ঠান্ডা লাগে না, এরা সব সময় গরম থাকে। ঠান্ডা তো লাগে আমরার, বুঝছইন নি? আমি দেখাইতাম পারলাম আপনারারে। আসলে 1 মিনিট থাকউক্কা আপনারা, আমি আনা মারতেও দেখাই আপনারারে। Just 1 minute. চমৎকার, thank you আপনারে। কইন্যা আছে নি? আমার মায়ার চাচা, কইন্যার কুনু অভাব আছে নি? দেখরা না নি কত কইন্যা, আপনার যারে লাগে আমি তারে মাতাইমু আপনার লাগি। আপনে কউক্কা অখানো কারে মাতাইতাম আমি, একটা মিনিট আপনারে দেখাই আমি। আপনে কউক্কা কারে মাতাইতাম, কুন কইন্যাটারে গিয়া মাতাইতাম আমি আপনার ভাতিজা, বুঝছইন নি? আমি গিয়া অবশ্যই মাতাইমু চাচা। কম্বলর নিচ থাকি দেখলাম। ঠিক আছে, ঠান্ডা হিসাবে তো দেখতায় অউ নিচ থাকি, উপর থাকি দেখলে তো অইতো নায় হিসাব, বুঝছইন নি? কম্বলর নিচ থাকিও দেখতায়। হ্যাঁ, মার্কেটো হামাইতাম, কাপড় কিনতাম। কার লাগি জানো নি, আমার মায়ার টিটু চাচা, যারে আমরা ব্র্যান্ড কই, সিলেট টু লন্ডনর, তাইন আমার চাচির লাগি আর কি, ওটা লইতাম আছলাম, বুঝছো নি? এখন টেকা নাই পকেটো, কিতা করমু, গরিব মানুষ। আপনার বাড়ি কই? আমার বাড়ি অইলো গিয়া ঢাকা গুলিস্তান। আপনার বাড়ি কুন জাগাত জানাইবা, বুঝছইন নি? আর সিলেটি মাত মাতি কেনে? সিলেট আমি ভালা পাই, এর কারণে সিলেটি মাত মাতি, বুঝছইন নি? সিলেটি মাত মাততে ভালা লাগে, এর কারণে আমি সবসময় সিলেটি মাতি। আর দেখাইরাম আপনারারে। অখন চাচি দেখান, আমি আসলে তুমার চাচি যে এই আমার লগে আছলা, তাইন গেছইন গি একটু আগে, তাইনরে খাবাইয়া দিলাইছি বিদায় কইরা, বুঝছো নি? আমার আর যদি আর কেউরে পাই হিখানো অবশ্যই দেখাইমু। আর ওই দেখো, চাচিন অকলর অভাব আছে নি, ওই দেখো, গাড়িত আই নামছইন একজন। আসলে তাইনর সবতাউ দেখা যায়, আশা করি বুঝতা পারছইন। আর দেখরা তো। দেখাইরাম আপনারারে। ও জিনিসটা কিতা? দেখো কাছাই, খুব সুন্দর সিনারি করছে। আসলে আমিও কইলাম জিনিসটা কিতা। আপনারা কউক্কা আমি কারে মাতাইতাম, মাতাইলিমু গিয়া। আসলে আমি ইখানো আমার এক চাচা লাগি, চাচার বউ দেখাত বারাইছি, বুঝছো নি? পাইরাম না আমার চাচার বউরে, অর্থাৎ আমার টিটু চাচার বউরে আমি পাইরাম না, বুঝছো নি? তাইন আরি গেছইন, ও তুকাইরাম। অনেক সময় ধরি আমি তুকাইরাম, তাইনরে আমি পাইরাম না, বুঝছো নি? ও, আইও, যাইতায় গি পারো, অসুবিধা নাই। না, আমারে ও তুলিলাও, সবে দর্শকেও দেখলো, সবেও দেখলো। আমার, হ্যাঁ? ছবি কুনবায় মারতায়? মারি দেও যেতা ভাই, অসুবিধা নাই। কে একটা লিংক দিলাইছইন, আসলে লিংক দিবা না ভাই, আমরার কিতাত। আমার বাড়ি সিলেট, আপনার বাড়ি কোন জায়গা? আমার বাড়ি তো কইলাম ঢাকা গুলিস্তান। তুমি টিপু চাচার লাগিয়া কইন্যা দেখো বা। অয়, অবশ্যই। ও ভাই পুত অকল, ভাই অকল ভালা আছইন নি সব? ও ভাই, এদিকে আইছেন, ভাই পুত ভাই অকল সব ভালা আছইন নি? দোয়া করি আমরা লাগি। দোয়া করতায় তাইন লাগি। তাইন লাগি। প্যারিস গেট আইছইন, তাইন ফাঁকানিত কইছইন। আর তুমি যেন আমার প্যারিস গেট দেখিয়া যাইবা, সুন্দর আছে। সব আইতায় প্যারিস গেট। হ্যাঁ। টিটু চাচার লাগি আমি কইন্যা তুকাইরাম, জাকির চাচা, বুঝছইন নি? আমি কইন্যা পাইরাম না। আমি একজন একজন করি সবরে কইন্যা দিমু মিলাইয়া। আমার নাম টিটু নায়, টিপু। ও, টিপু চাচার লাগি আমি কইন্যা তুকাইরাম। টিপু চাচা আসলে কই টিটু, টিপু ঠিক আছে, আইও টিটু, বুঝছইন নি? আর দেখউক্কা, আমরা আটরাম। টিপু চাচায় যদি খালি আমারে কইন যে ভাতিজা আমি বিয়া করিলিতাম, খালি অখান লেখিলাইন যদি তে কিন্তু আমি কইন্যা অখনো মিলাইলিমু, অভাব নাই। দেখউক্কা, দরকার দিলে কাইল্লা মিলাইমু গিয়া তুকাইয়া, বুঝছইন নি? আসলে সামনে প্যারিস গেট, আপনারা দেখতা পাররা। টিপু ভাইর লাগি নি দেখতায়। অয়, অয়। একজন একজন করিয়া দেখা, সবরে দিতাম অইবো, কিতা করমু? ভাতিজা পাঠাইছো বিদেশ। অখন যদি কইন্যা এগু মিলাইয়া না আইতাম পারি আপনারারে। সিফা বেগম, যে আপা, জাগা সুন্দর ইখান। আর দেখতা পাররা দাফে দাফে মানুষ আইরা। আসলে আমি ফান করিলারাম, কেউ কিতা করবা না, মাইন্ড করবা না। আসলে আমি ফান করি করি মাতরাম, বুঝছইন নি? হয়তো লাইভ আমার অনেক বড় বড় ভাইয়াইন্তে দেখরা লাইভটা, যদি কেউ মাইন্ড না করইন আর কি। আর আসলে আমি একটু ঢং কররাম লাইভর মাঝেও সবর লগে। আমি বিয়া করতাম বা চাচা। চাচা, তুমার কপালো কইন্যা নাই, ইখান তো আমি আরো বউত আগেও কইছি, বুঝছো নি? আর নতুন করি কিচ্ছু কইতাম নি। তুমার কপালো কইন্যা নাই। কইন্যা বা চাচা দেশো অভাব আছে নি বা? আসলে গাইডে আমারে ঠেলা মারতো পারে, মারছে না, যাই হোক। কইন্যা দেশো অভাব আছে নি রে বাবা? হ্যাঁ? চলো। বুঝলাম না, তুমরা আমারে আগেদি পাঠাইলা, কারণ তারা আমারে আগেদি পাঠাই দিছইন, হয়তো আছে না নি যার পার্সোনাল দরকার, ছাড়িলাউক্কা, আমি আমার সামনে যাইগি। সম্মানিত ভিউয়ার্স সকল, আপনারা অবশ্যই দেখরা এখন ঐতিহ্যবাহী প্যারিস গেট। ওকে, বাই, আল্লাহ হাফেজ। চাচা, অত সকাল যাইতায় গি কেনে বা? It's okay. আমার ভাই, ভাইয়ে মজা করইন সব সময়, বেশিও। আপনারা দেখতা পাররা। আসলে আপনারারে আজকে আমি সুন্দর করি দেখাইতাম পারছি না, কারণ এক অইছে গিয়া ঠান্ডা। দেখবা আপনারা অইন্য একটা ভিডিওত, অইন্য একটা লাইভো। অয়, ইনশাআল্লাহ আইবা ভাইসাব লাইভো। আর আমি অখান থাকি আপনারার গেছ থাকি বিদায় নিমুগি, কারণ ঘরো যাওয়া লাগে, বুঝছইন নি? আর সবটা তো আর বুঝরাও, আপনারারে অখন দেখাই। আমি কিন্তু রোডর মাঝখানো, দুইও সাইডেদি গাড়ি দৌড়ের। আর এটা অবশ্যই দেখতা পারছইন। ও প্যারিস গেট। দেখতা পারছইন, ইখানো অনেক মানুষ উবাইছইন আইয়া। বিয়া কইরা যদি চাচা দেখাইতায় পারো, বুঝছো নি? আমি আপনারে বিয়াত 1 লাখ টেকা দিমু আমার চাচিরে গিফট, যদি অখন তুমি বিয়া কইরা দেখাইতায় পারো। এখন দেখো রে বাবা, দেখাইতায় পারো নি, বুঝছো নি? আর দেখিলাউক্কা আপনারা। আর আমার লাইভর ও শেষ পর্যায়ে আইছি আমি। Thank you, জানাইছইন এক আপায় দোয়া করবা, ইনশাআল্লাহ। আপনারাও ভালা থাকবা, আমরাও দোয়া করি সব সময়। আপনারাও ভালা থাকবা। ওকে, আসসালামু। আসসালামু আলাইকুম।